వారంలో ఒకసారి కోళ్ళ యొక్క బరువు అయితే ఖచ్చితంగా సరిచూసుకోవాలి. తిన్న దానాకి పెరుగుతున్నాయా లేవా, మన ఫామ్ యొక్క యావరేజ్ ఎంత ఉన్నదనే విషయాన్ని తెలుసుకోవడానికి మొత్తం కోళ్ళలో 2% కోళ్ళని అయితే ఈ విధంగా రౌండ్ చుట్టి దాంట్లో ఉన్న కోళ్ళని మనము బరువు అయితే సరిచూసుకోవాలి. ఈ విధంగా బరువు సరిచూసుకోవడం వలన తిన్నదానాకి ఎఫ్సిఆర్ ఎంత ఉంది, మనము చివరిలో ఎంతవరకు ఎఫ్సిఆర్ ఆగుతుంది అనే విషయాలను మనము అప్పుడే లెక్క సరి చూసుకొని మంచి ఫలితాలను అయితే పొందడానికి ఆస్కారం ఉంటుంది.